মিডিয়ার পক্ষ থেকে অভিনন্দন। তই আসলে অনরা দেইকতে লাইগ্যোন বর্তমানে তাহের ভাই এই এহন বর্তমানে আইস্যে, বিভিন্ন বাড়িত যার। এই ইয়ান অইলদে আঁরার সালু ভাইয়ের বাড়ি। এই যে অনরা দেইকতে লাইগ্যোন, এই যে বাড়িয়ান দেইকতে লাইগ্যোন, ইয়ান অইলদে সালু ভাইয়ের বাড়ি। এই তাহের ভাই পরিদর্শনত আছে। আঁরা আসলে এক্কা তাহের ভাইয়ের লই এই বিষয়, হালিয়ার ঘটনার বিষয়, আসলে এই হালিয়ার ঘটনার বিষয় তাহের ভাইয়ের লই এক্কানা গরি হতা হইয়ুম, জানার যার বিষয় আর প্রচুর। এই যে না? ধরো, সাই আগে যাবো বাইর করে। দর্শক, আসলে যারা লাইভত যুক্ত অইন, অনরা এক্কা লাইভ শেয়ার গরি দিবান। এই মুহূর্তে আঁই এই তাহের ভাই আর তারার বাড়িত যার। আসলে এই জানাজান কি আসলে দুজনে একসাথে অইবো নাকি আলিদা আলিদা অইবো? এই তাহের ভাইত্তে ফুছার লইয়ুম আসলে জানাজান হতনত দের। এহন তারার বাড়িত আইস্যে, এইয়ন আঁরা অবশ্যই হতা হইবল্লা চেষ্টা গরির। আর ভালা আছন নে? বর্তমানে আসলে এহন বয়া লাগানোর, ভয়েস ক্লিয়ার বুঝা যার কিনা সঠিক তো বুঝা ন যার, অনরা এক্কা কমেন্ট গরি জানাইবেন। তাহের ভাই আসলে চেষ্টা গরের, এই তারা বেশি হাঁদাহাঁদি গরে, আসলে বাড়ি ঘর গরি ন ফারে, দেইকতে লাইগ্যোন দে বাড়ি, এই পুরান টইনত্তে ধরি বিভিন্ন কিছু এই যেইল্লা আছে এইল্লাই দেহা যার। এহনো পর্যন্ত হনো বাড়ি ন গরে, আসলে আগেও দুঁরাদুঁরিত আছিল, ইক্কা দেই আছিল। ভয়েস বুঝা যার নে? অনরা ভয়েস বুঝতে লাইগ্যোন কিনা এক্কানা গরি কমেন্ট গরি জানাইবেন। আঁই চেষ্টা গরির অনরার মাঝে আসলে তুলি ধরিবার লাই। তাহের ভাই চেষ্টা গরের আসলে তারারে সান্ত্বনা দিবার লাই, প্রচুর পরিমাণে হাঁদাহাঁদি গরের। দেইকতে লাইগ্যোন। সেই ইয়ার ফুয়া ইবা হই, সালু ভাইর ফুয়া ইবা হই? ছোড ফুয়া, এই বড় ফুয়া। বেশি হাঁদাহাঁদি দে। সকাল ধরি আঁই আইস্যি পর্যন্ত দেখির। প্রচুর পরিমাণ হাঁদাহাঁদি গরের। যে বাড়িয়ান দেইকতে লাইগ্যোন এহনো পর্যন্ত বাড়ি ইন যে সময় আঁরা প্রথম প্রথম আইয়ানা ভাঙচুর গইজ্জিল দেহাইল, এই বাড়ি এহনো এইরকম রই গেইয়ে। এই ইবা ভাইয়ের ফুয়া আসলে ইবা গাড়ি ধরি ধরি হাঁদে, তার বাবার গাড়ি ধরি ধরি সকাল ধরি হাঁদে। না, না, দেহাই তো, দেহাই, আর আগে দেহাই তো, ভিতরে, ভাঙি ফেলিল দিন আগে দেহাই তো, না, ইয়ান ঘর ইন ভাঙল তো, অনর তো আসলে মানে, ঘর ইন ভাঙচুর দিন বেশি দেহা যায় তো। আল্লাহ। দর্শক, এই দেইকতে লাইগ্যোন নাই, ইতারা আসলে এই তাহের ভাই এরে সান্ত্বনা দিবাল্লা চেষ্টা গরের ঢুকি, কিন্তু আঁই অনরারে গাড়িয়ান দেহাই, এই যে গাড়ি, যে গাড়ি রাই গেইয়ে, এই গাড়ি এহনো এরকম রই গেইয়ে, অনরা দেইক্তা লাইগ্গন, মানুষ নাই, গাড়ি কিন্তু এহনো রই গেইয়ে, এই মোটরসাইকেল। দেইক্কন না, এই যে মোটরসাইকেল, সালু ভাইর মোটরসাইকেল। এই যেভাবে মানে রাই গেইয়ে এইভাবে গাড়ি ইয়ান আছে। এই গাড়ি ইয়ান ধরি ধরি বাইচ্চায় হাঁদের, আঁর আব্বু হো, আঁর আব্বু হো, আঁর আব্বু হো, আঁর, মানে এই বাড়ি অইলদে ইয়ান, একদম রাস্তার ফাশে বাড়ি ইয়ান, দেইক্তে লাইগ্গো ফুলতলাত্তু বাঁশখালী যাইতে রাস্তা। এই রাস্তার ফাশেই বাড়ি। আল্লাহ, আল্লাহ। ঘটনা খুব ভয়াবহ অইতে ইয়ে মানুষ, এই সাতকানিয়ার মানুষ হালিয়ালতি মানে ঘুম যাই ন ফারে এই অবস্থা। কিয়ত্তি কি অই গেল গই, মানে আসলে কি অইল, কিয়ত্তি কি অইল, আঁরা বেগ্গুনে জানিবাল্লাই যে আঁই সকালবেলা যে লাইভ্ভান দিয়ি, এডে মিছে কমেন্ট গরের দে, কিরে ভাই, অনে এহনো সনহোলা যাই ন ফারন কিনা। তো এই ধরনর কমেন্ট গরের, তো আঁরাও চেষ্টা গরির আসলে সনহোলা যিয়ানদি ঘটনা ইয়ানদি যাইয়ে না, যে হনো কিছু অনরার মাঝে তুলি ধরিবাল্লাই, কিন্তু বিশেষ হতা অইলদে যার এলাকার মানুষ, এই এলাকার মানুষ, এই এলাকার মানুষর নাম গরিবো, এই এলাকার মানুষ। তো বিশেষ গরি মূল যে ঘটনা ইয়ান তুলি ধরিবাল্লাই অবশ্য চেষ্টা গরিয়ুম, এইভাবে মানুষ জোয়ার গরা ফরে, এইভাবে মানুষ আ ফরের, এই হারণে আসলে এডে মহিলা আছে, এই হারণে ইতারা হাঁদাহাঁদি গরের, আঁই ভিতরে যাইতাম ন চাইর আর কি। এডে প্রচুর পরিমাণ মানুষ দল অইয়ে। আল্লাহ, আল্লাহ, আল্লাহ। মনো, তোমার আব্বুরে কে মারছে? চুরেরা মারছে। চুরেরা মারছে যে? হ্যাঁ। এই তোমার আব্বু, তুমি কান্না করছো, সকালবেলা দেখলাম। তোমার ছোট ভাইটা কই? আমার ছোট ভাই এটা ঘরে কান্না করতেছে। তাই নাকি? হ্যাঁ। তোমার আব্বু গাড়ি কোথায়? আমার আব্বু গাড়ি ওখানে। ও দেহার, দেহার অনরে, তারপর দেহার। যে কি হঅ, সন এক্কানা গরি। যে ফানলা ফুয়া উগ্গো। ফুয়া অইবো নে না? হ্যাঁ। হ্যাঁ, অবশ্যই, অবশ্যই। আল্লাহ। দর্শক, দেইক্তা লাইগ্গন আসলে তার ভাই এহনো বাইর ন অয়, বাইর অইলে আঁই কিছু সাক্ষাৎকার লইয়ুম এই হালিয়ার ঘটনার বিষয়। পুরা মানুষ আতঙ্ক আছে, সাতকানিয়ার মানুষ। এই ঘটনা, এত বড় এক্কান ঘটনা অই গেল গই। তো ইয়ান তার ভাইত্তু কিছু এই ব্যাপারে সাক্ষাৎকার লইয়ুম, আর তারার জানাজার নমাজসান হটা বাজর, আর তারা চট্টগ্রাম থেকে এহনো কি রওনা দিয়ে কিনা, ইয়ান তাহার ভাই আসলে ভালো জানিবো, এই হিসাবে কিছু সাক্ষাৎকার তুলি। গরিবল্লাই চেষ্টা গইজ্জুম, এহনো বাইর ন অই। ভিতরে ন, তাহের ভাই ভিতরে। দর্শক, অনরা যারা লাইভত যুক্ত অইয়ন, লাইভত চাইতে লাইগ্গন, প্রচুর পরিমাণ হান্দাহান্দি গরের বেগ্গুনে। এহন তার ভাইয়রে বুঝার, বইন আছে, মা আছে, তারা এহনো বাইর ন অয়, এডে আসলে ইয়ান আলোচনা চলের। আবেগ আসলে এডে প্রচুর পরিমাণ, যারা মানুষ ঢুইক্কে বেগ্গুনর চোগত ফানি। মানে কিয়ো আবেগ ধরি রাই ন ফারের, এন এক্কান অবস্থা ভিতরে যে দেখলে। যারা তার ভাইর ফোয়া আইস্যে আর বিভিন্ন আত্মীয় স্বজন আইস্যে, বেগ্গুনর চোগর মধ্যে ফানি, তারা বেগ্গুনে হাঁদের। ভিতরে তো আঁত্তু মোবাইল লাইভ চলের তো, এ হারণে ভিতরে মহিলা আছে, ন যে তার ভাই বাইরে অইলে এক্কানা গরি ইয়ান দি সাক্ষাৎকারে আসলে একটা বিষয় ইয়ান এক্কানা আঁরা জানাইলে এডে বেগ্গুন মানুষ চাই থাকে। হ্যাঁ? বাদ দি অইলে সুন্দর অইবো তো, বাদ দি। প্লাস্টিক জিনিস ন না। আসলে বাড়ির ভিতর ঢুকিলে মানে নেটওয়ার্ক যারগই, অনরা লাইভত দাহাই ন ফাইয়ুম, এই হারনে বাইরে আই গেইগই। বাড়ি ঢুকিয়ে তো নেটওয়ার্ক যারগই। তো নেটওয়ার্ক গেলে তো আসলে সুন্দর অইতো ন, ঝিলমিল ঝিলমিল গরিবো। এ হারনে বাইরে চলি আইস্যি আবার। ইয়ান যিয়ান সাক্ষাৎ বাইরেত্তুন লোয়া ফরিবো, কিয়ল্লাই ভিতরে ঢুকিলে নেটওয়ার্ক যারগই। এ হারনে। আহা, আল্লাহ। এত বড় ঘটনা অই গেল গই, আসলে মানুষ, এই সাতকানিয়ার মানুষ খুবই আতঙ্ক আছে, বেগ্গুন চিন্তায় আছে, কি অইতে, কি অইল, কিভাবে হবরগান ফাইবো, এই ধরনর। এই! জি, জি, জি। আচ্ছা, আচ্ছা, হারুন ভাই। দলে দলে মহিলা আছে, আসলে হবরা হবরি দিবেল্লাই, সান্ত্বনা দিবেল্লাই প্রচুর মানুষ আছে, ইয়ের। আল্লাহ। এই যে দেইত্তে লাইগ্গন ইবা অইলদে সালু। আসলে দর্শক, ওই মত এই যে ইবা সালু ভাইয়ের আব্বা কিভাবে কান্নাকাটি গরের সন, সালু ভাইয়ের আব্বা আসলে আবেগ ধরি রাই ন ফারের এই বাপ। আঁর বাবার কিচ্ছু অইলে আঁরা কিয়ামত গরি ফেলাইয়ুম। আঁর বাবার কিচ্ছু অইলে আঁরা কিয়ামত গরি ফেলাইয়ুম। আঁরারে ধরি শেষ গরি দিয়ো। আঁরারে বুকুত দি আঁরা বেফিরত। আঁরাত্তু দোনো রাজনীতি গরা লাগিব। হনো টিঁয়া ফইসা ন লাইবো, হনো কিয়ারে লাইগতো ন আঁরাত্তুন। ফিরাই দে। আঁরার ভাইয়রে যেল্লে গরি আইন্যে, তেল্লে গরি ফিরাই দে। আঁরার ভাইয়রে সুস্থভাবে ফিরাই দে। নইলে আঁরা কিয়ারে ক্ষমা ন গইত্তাম। কিয়ামতর মাঠত ক্ষমা গইত্তাম ন, আঁর ভাইয়রে যতদিন ফিরাই ন দে। আঁর ভাইয়রে আঁরার হাছে ফিরাই দে। আঁর ভাইয়রে বিনা কারণে মাইরগে দে, হনো দোষ ছাড়া। ও আল্লাহ রে। হনো দোষ ছাড়া। আঁর ভাইয়রে জিরবানি ন ফেলাইয়ে মাতিতে ন দে। আঁর ভাইয়রে মাথাত কুপ মাইরগে, গালত কুপ মাইরগে, এই গালত কুপ মাইরগে, মাথার ফিছত কুপ মারি টুরা টুরা গরি ফেলাইয়ে। ও আঁর ভাইয়র ফরান কেন গরি গেইয়ে দে, আঁরা চোগে তো ন দেইলাম। আর উগ্গো ভাই আছে দে, ও আর উগ্গো ভাই আছে দে, আর উগ্গো ভাই শান্ত, আর উগ্গো ভাই কিছু ন জানে। আঁর বাফরে হনে চাইবো দে, আঁর মারে হনে চাইবো দে, আঁর দুয়া গুরা গুরা ভাইফুতরে হনে চাইবো দে, আল্লাহ রে। ও আল্লাহ, ও আল্লাহ, তুই অন্য তো চাই দেখছে, তুই আশা মালাকা, লরি। দর্শক, এই, এক্কানা গরি গিয়ান হদি তানে রে জানাজার নামাজসান। হন, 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 হন। গিয়া, এই। না, না, এটা রোড ন, না, বাদে। এটা রোড ন। দর্শক, যারা লাইভত যুক্ত আছন, আসলে আঁরার চোগর ফানি, আঁরা নিজরে আবেগ ধরি রাই ন ফারির, এই এক্কা হালিয়ার এই ঘটনান। কিন্তু এই সাতকানিয়ার মানুষ বেগ্গুন আতঙ্কত আছে। এই ঘটনা, এই যে জানাজার নমাজসান কি একসাথে অর, দুনোজনর হন জাগাত অর, টাইমান আঁরারে যদি এক্কা দর্শক অক্কলরে হইতেন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আপনারা সবাই অবগত আছেন যে গতকাল উখিয়ার ছনখোলায় আমাদের দুইজন জামাতকর্মী কাঞ্চনার এই নিজাম এবং সালেক, ওখানে সন্ত্রাসী হামলা, যতটুকু আমরা জানতে পেরেছি যে সেখানে ওই মানিকের সশস্ত্র সন্ত্রাসীদের হামলায় আমাদের এই দুই ভাই শাহাদত বরণ করেছেন। তো আমরা এই ঘটনার জন্য সুষ্ঠু তদন্ত করে আমরা প্রশাসনের কাছে এর বিচার দাবি করছি। আর আমরা আজকে কাঞ্চনায়, কাঞ্চনা মাদ্রাসায় বাদে মগরিব আমরা আমাদের এই দুই ভাইয়ের জানাজার নামাজের সময় দিয়েছি, বাদে মগরিব কাঞ্চনা মাদ্রাসা ময়দানে। ইনশাআল্লাহ আপনারা সবাই আসবেন, আমরা জানাজার মাধ্যমে আমাদের এই দুই ভাইকে আমরা দাফন করবো ইনশাআল্লাহ। আর আমাদের পক্ষ থেকে জোর দাবি থাকবে প্রশাসনের কাছে, আমাদের দুই ভাইয়ের খুনিদের চিহ্নিত করে দ্রুত বিচারের আওতায় নিয়ে আসার জন্য আমাদের পক্ষ থেকে জোর দাবি থাকবে। আসসালামু আলাইকুম। ধন্যবাদ। দর্শক, যারা লাইভত যুক্ত অন, অতি শীঘ্র এক্কা শেয়ার গরি দিবান। ইন আসলে প্রতি সাতকানিয়ার মানুষ যারা আছে, বেগ্গুন আতঙ্কত আছে। তো অনরা এক্কা শেয়ার গরি বেগ্গুনরে চাইবার সুযোগ গরি দিন। মগরিবর ফরে জানাজা একসাথে অইবো। তো অনরা দূর দূরান্তত্তুন আইয়েনে এই জানাজান ভরপুর গরিবান। আঁরা সবসময় থাকি মিডিয়া অইবেন, বিভিন্ন মিডিয়া অক্কল আছন, অনরাও আইয়েনে এক্কা, কিছু বলবা? বলো। আসলে ইবা অইলদে সালো ভাইয়ের ফোয়া, সালো ভাইয়ের বড় ফোয়া, এই গাড়ি ধরি ধরি সকাল ধরি হাঁদের। বলো, কিছু বলো। আমি আমার বাপ্পা হত্যার বিচার চাই। ঠিক আছে। আর কিছু বলবা? যারা হত্যা করেছে তাদেরকে গলায় ফাঁসি দেওয়ার জন্য দাবি চাই। আছে, দর্শক, অনরা ফুইন্নন আসলে ফোয়ায় যারা মেরগে, তারার ফাঁসি দাবি গরের ওর বাইচ্চায়। ধন্যবাদ, শেয়ার গরি বেগ্গুনরে চাইবার সুযোগ গরি দিবা, আঁরা আছি অবশ্যই। তাহের ভাই এহন ওই কবরস্থানত যার, ইন্দি এক্কা পরিদর্শন গরি কতটুক হঁক্কে যায়, ইয়ান অনরারে আবার লাইভত যুক্ত গরিম ইনশাআল্লাহ। ধন্যবাদ, আসসালামু আলাইকুম। না, না, এরে চালু চলে তো, চালু, চালু। তারপর তো রাড়ি, এটা হাজির মধ্যে। তো যারা লাইভত যুক্ত অইন অবশ্যই এক্কানা শেয়ার গরি দিবেন, শেয়ার গরি বেগ্গুনরে চাইবার সুযোগ গরি দিবেন। এত বড় এক্কান ঘটনা এই সাতকানিয়ার মধ্যে ঘটি গেল গই। তো ইয়ান আঁরা আসলে প্রশাসনর হাছে সুস্থ বিচার চাই, অবশ্যই এরে বেগ্গুনে তো সুস্থ বিচারই চার। কতটুক কি সত্য কি মিথ্যে ইয়ান তো সত্যতা বাইর গরি যেন মানে সুস্থ মানুষর হাছে বিচারগান দিবা, এই অইলদে হতা। তো ধন্যবাদ আসলে যারা লাইভত যুক্ত অইন, অনরা লাইভত চাইতে লাইগ্গন, আঁত্তু লাইভ মানুষ আছে নাই হর। তো ইনশাআল্লাহ আবার অনরা লাইভত ও আল্লাহ, আল্লাহ রে। আসলে অনরা ফুইন্নন, এই সালো ভাইয়ের ফোয়ায়, সালো ভাইয়ের ফোয়া হইতে চাদ্দে সকাল ধরি আঁই 8টা বাজা লতি আইস্যি ফইয্যন্ত এই সালো ভাইয়ের ফোয়া মোটরসাইকেল ধরি ধরি হাঁদের। তো এহন সালো ভাইয়ের ফোয়ায় হদ্দে, আঁর আব্বুরে যারা মারছে, আমরা ওনার ফাঁসি চাই। ফোয়ায় হদ্দে মানে ফাঁসি চাই। আল্লাহ, আল্লাহ, আল্লাহ। এই ধরনর ঘটনা যে সাতকানিয়া এক্কান ঘটি গেল গই, মানুষ রোজা রাহে না, রোজার দিনর মধ্যে মানুষ আতঙ্ক, আতঙ্ক, আতঙ্ক। ইনশাআল্লাহ, আঁরাও চেষ্টা গরির যতটুক সত্যি, কি কতটুক সত্যি এই মানে তুলি ধরিবাল্লা অবশ্যই চেষ্টা গরিয়ুম, অবশ্যই আছি, সারাদিন থাইক্কুম ইনশাআল্লাহ। হাঁদের আত্মীয় স্বজন, মানুষজন, মহিলা পুরুষ যারা এ বেগ্গুনে তো হাঁদের। জানাজার নামাজসান একসাথে অইবো, আরো ভালো লাগের। হানসানা মাদ্রাসাত অইবো হইতো স্যার একসাথে। দুনোজন জানাজার নামাজ একসাথে অইবো, অনরা বেগ্গুন আইবেন। মগরিবর ফরে জানাজা দিয়ে তারা এহনো শহরত্তু রওনা ন দে হইতো স্যার, এক্কানা ফরে রওনা দিবো। তো যারা আইবেন অনরা অবশ্যই বিভিন্ন মিডিয়া অনরাও আইবেন, বিভিন্ন যারা দূর দূরান্তত্তুন আছন, আইয়েনা বেগ্গুনরে এক্কা দাহাইবেন, এত বড় এক্কা ঘটনা যে সাতকানিয়া ঘটি গেল গই, মানুষ বেগ্গুন আতঙ্কত আছে। আল্লাহ, আল্লাহ, আল্লাহ। হ্যাঁ? আচ্ছা, এই পাশে নয় না? ওই পাশে। হ্যাঁ? ও, বাফও হাঁদের। শহীদি মরণ। এত বড় এক্কান ঘটনা দেইত্তে লাইগ্গন, ইয়ান অইলদে হাজিরা মসজিদ, হাজিরা মসজিদর গেইট, হাজিরা মসজিদর দান বাক্স, ইয়ান গেইট, এই যে, বিশাল হাজিরা মসজিদ দেইত্তে লাইগ্গন একদম। এই হাজিরা মসজিদর গেইটর পাশেই হবর গরের। ভালা আছন না? যাইলে তো ভালা অইতো। তার বাইরে হতা হইছে। না, না, জোকে না, ইবেত্তি, এই যে ইয়ান দে হাজিরা মসজিদ, এই যে সালো ভাইয়েরে, ইয়ান দে গেইটর পাশেই, এই হাজিরা মসজিদর গেইট, অনরা দেইত্তে লাইগ্গন, হাজিরা মসজিদর গেইটর পাশেই এই হবর পুরা গিয়ে। আল্লাহ, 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 এই যে হবর। তো দেখি আসলে আঁরার ওই তাহের ভাই যদি ঘটনাস্থল যাইতো চায় অবশ্যই আবার অনরা লাইভত আইন্যুম। যদি যায় তইলে কিয়া যাইলে মাত্র অনরা আবার লাইভত আনিবার চেষ্টা গইজ্জুম। একটু হতা হই চাইয়ুম যদি যায়। যেন্দি ঘটনা অইয়ে এডে। এই হাজিরা মসজিদ। বেশি বেশি গরম। ভালা আছি, আলহামদুলিল্লাহ। দর্শক, আসলে যেডে ঘটনা অইয়ে, অবশ্যই এডে তার ভাইরে হইয়ুম যদি যায়, ইনশাআল্লাহ তার ভাই আমারও অবশ্যই এডে যাইয়েনে ঘটনাস্থল এডে পুলিশ প্রশাসন অবশ্যই থাইবো। তো এই যে তার ভাইয়ে হতা হর ইন্দি, হাজিরা মসজিদত। কিভাবে কি গরিবি, ইনর বিষয়ে এক্কানা হতাবার্তা হর, এর ভিতরে আঁরা যদি তার ভাই ঘটনাস্থলত যায়, তইলে এডেও কিছু অনরা লাইভত দেহাইবাল্লা চেষ্টা গইজ্জুম। অবশ্যই অনরা লাইভত যারা যুক্ত অইয়ন, এক্কানা শেয়ার গরি দিবেন। বর্তমানে হানসানা মাদ্রাসাত, হানসানা মাদ্রাসায় মগরিবর নমাজর পরে, মগরিবর নমাজর পরে দিয়ে দেন না? মগরিবর নমাজর পরে দুনোজন একসাথে জানাজা অইবো। ও, ইফতারর পর পর। তো অনরা বেগ্গুন হানসানা মাদ্রাসাত আই যাইবান গই। ওই পুলিশর গাড়ি এহনো যার, মনে হয় মোটরসাইকেল লই। পুলিশর গাড়ি এহনো যার। এরই দুনিয়াদারি, মানুষর ওই আত্মহত্যার হনো বিশ্বাস নেই, অইলে মারি ফেলিবো, নইলে মরি যাইবোই। তই এই দুনিয়ার টিঁয়া ফুইসা ধন সম্পদ কিল্লা বাদে, কিল্লা জাগা জবিন, একজনল্লা একজনে মারামারি, একজনল্লা একজনে হারাহারি। এই আল্লাহ, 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 আল্লাহ। দুনিয়াতে কিছু ন যাইবো, এই যে মানে এই মেডির ভিতর এই যে হবরগুয়া খুলগে, এই যে হাজিরা মসজিদর গেইটর পাশেই। তই এই মিশে আইয়েনা চাইবো জিয়ারত সওয়াব, প্রতিদিন প্রতি শুক্রবারে এই হাজিরা মসজিদর মধ্যে বিভিন্ন দূর দূরান্তত্তুন নামাজ পড়তে আইয়ে। চাইবো শহীদি মরণ, এই নেরি। তই আসলে টিঁয়া ফুইসা ধন সম্পদ জাগা জবিন অমুক সমুক ইন বাজে হাল্লা, ইয়া আল্লাহ। তো ধন্যবাদ, বেগ্গুন ভালা থাইবেন। আঁই এহন লাইভ ক্যান্সেল গরি দিম, হারন অইলদে লাইভ ইবা আবার এক্কা ডাউনলোড গরা ফরিবো। কিল্লা যিয়ান ওই মানে জানাজার হতা হইয়েন আবার কাটছিট গরি ছাড়া ফরিবো, নইলে মানুষে লাইভর মধ্যে ইয়ান বুইজতো ন। তো এই অইলদে হতা, ভালা থাইবেন, আঁই তার বাইরে হইয়ে না যদি ঘটনাস্থল লই যাইতে পারি, ইনশাআল্লাহ লাইভত আনিবাল্লা চেষ্টা গরিম। আসসালামু আলাইকুম। শেয়ার গরি বেগ্গুনরে চাইবার সুযোগ গরি দিও।